আজ বিধানসভা নির্বাচনের ভোট গ্রহণ পরীক্ষার ফল প্রকাশের দিন। তাই ফল প্রকাশের দিনই সোমবার সাত সকালেই বিভিন্ন দলের প্রার্থী সহ তাদের কাউন্টিং এজেন্টরা প্রবেশ করতে শুরু করলেন মালদার দুটি গণনা কেন্দ্রে। এমনই ছবি ধরা পড়ল মালদা পলিটেকনিকের গণনা কেন্দ্রে। গণনা কেন্দ্রে প্রবেশের সময় মালদার বিভিন্ন বিধানসভা কেন্দ্রে প্রার্থীরা ভোটের ফলাফল নিয়ে বক্তব্য। কিরকম আশা প্রত্যাশা রয়েছে? দেখুন, পশ্চিমবাংলার মানুষ পরিবর্তনের লক্ষ্যে ভোট দিয়েছে। ঐতিহাসিক রায়ের জন্য ঐতিহাসিক উৎসব হবে আজকের দিনে। কারণ যে পশ্চিমবাংলা মানুষ চাইছে, জনগণ চাইছে যে এই চোর তৃণমূল স্বরূপ, এবং এর জন্য ইতিহাস গড়েছে এই ভোট প্রদানের উৎসবে। আর আজকে তার ফলাফল ভগবান বা জয় শ্রীরাম অবশ্যই পশ্চিমবাংলা শান্তি ফিরিয়ে আনবে এবং সুশাসন প্রতিষ্ঠিত হবে। আজকে তার জনগণের রায় বেরোবে। ভারতীয় জনতা পার্টির ডাবল ইঞ্জিন সরকার হবে। পাল্টানো দরকার, চাই বিজেপি সরকার আজ সাকসেস হবে। মালদা কিরকম ফলাফল আশা করতেছে? মালদা ফলাফল 8টা ধরছি, 6টা তো একদম মিনিমাম কোনো ব্যাপার নয়, ম্যাক্সিমাম 8টা আমাদের। বুঝি সকালে কার আশীর্বাদ নিয়ে বেরিয়েছেন? মানে কার আশীর্বাদ নিয়ে বেরিয়েছেন আজকে? মা রক্ষাকালীর আশীর্বাদ নিয়ে আমরা বেরিয়েছি এবং জনগণের আশীর্বাদ আছে। বয়স্ক লোকের কিছু প্রণাম করেছি, আর এই আশীর্বাদই আমাদেরকে ঠিক পশ্চিমবাংলা পরিবর্তনের লক্ষ্যে পৌঁছে দেবে। কিরকম আশা করতেছে? অশুভ শক্তির বিনাশ হবে, শুভ শক্তির সঞ্চার হবে এবং আমরা জিতছি 100%। পাল্টানো দরকার, চাই বিজেপি সরকার। যে সুনামি চলছে কতগুলো সিট পাবে সেটা আমরা বলতে পারবো না, তবে যেটা থাকবে গতবারের থেকে ভালো হবে। রাজ্যে আমরা সরকার আসছি। কার আশীর্বাদ নিয়ে বেরিয়েছেন আজকে সকালে? বাবা মা এবং আমাদের যে ভগবান সবার আশীর্বাদ নিয়ে এবং ভারত মাতার আশীর্বাদ নিয়ে আমরা আজকে নেমেছি, সবাই মিলে যাচ্ছি। আজকে আমরা জিতবো, এই ইয়ে নিয়ে আসছি। देखिए, ये मालदा कॉलेज में हम लोगों ने 3 टायर सिक्योरिटी अरेंजमेंट किए हुए हैं। सबसे बाहर जो है हमारी स्टेट फोर्स है, इसके साथ साथ हमने पैरामिलिट्री भी यहाँ पे लगाई है। 2 कंपनियाँ हमने बाहर लगाई हुई हैं। इसके अलावा हमारा सेकेंड कॉर्डन है जहाँ पे हमारी आर्म्ड बटालियन है, और सबसे इनर मोस्ट कॉर्डन में CAPF के जवान हैं जो प्रॉपर, और ये 3 जगहों पे प्रॉपर फ्रिस्किंग हो रही है। जितने भी हमारे पॉलिटिकल एजेंट कैंडिडेट हैं या हमारे गवर्नमेंट ऑफिसर्स हैं, इसके अलावा जो अपने मीडिया बंधु हैं उनकी भी चेकिंग हो रही है, वो भी हमारा सहयोग कर रहे हैं। तो प्रॉपर सिक्योरिटी अरेंजमेंट हमारा फुल प्रूफ है। अभी तक कोई भी किसी भी प्रकार की कोई समस्या नहीं है, दोनों ही पॉलिटेक्निक और मालदा कॉलेज में, और शीघ्र ही वोटिंग भी स्टार्ट है। और टोटल डिप्लॉय कितना किया हुआ है? देखिए, अगर स्टेट फोर्स की बात की जाए तो हम लोगों ने लगभग 1000 हमारी दोनों काउंटिंग सेंटर को मिला के डिप्लॉयमेंट है, और यदि पैरामिलिट्री की बात की जाए तो हमारी 5 कंपनियां यहाँ पे डिप्लॉयड है दोनों जगहों पे। और अगर जो जाएगा जो है इसके अलावा ये मैंने जो अरेंजमेंट बताया, ये मैंने काउंटिंग सेंटर का बताया। इसके अलावा टोटल जो मालदा के 14 थाने हैं उनमें हमारी 14 कंपनियाँ डिप्लॉयड हैं। एक कंपनियाँ लगभग हर थानों में दी गई हैं। इसके अलावा जो थाने की फोर्स और कुछ एडिशनल फोर्स है वो लोग भी हम लोग दिए हुए QRT के रूप में और पिकेट के रूप में, वो लोग इंपॉर्टेंट जगहों को कवर कर रहे हैं।